মানে একেটা ঘৰৰ বুৱাৰী হয় দুইজনী, এজনী সৰু হয় এজনী ডাঙৰ হয়। কোনো নাছিলে মানে ঘৰ বুৱাৰীটো আৰু মানে যাৰ কেঁচুৱাটো হেৰালে তাই দুজনী মানে একেটা ঘৰৰ বুৱাৰী হয়। সিহঁতে এতিয়া গৈছে থানা। কোনোবা মানুহ আহিছে নাই আগতে ইয়ালে? জেগাটোৰ নামটোতো জানে ইয়াত থাকে বুলি? জানে কিন্তু অহা নাই। জনাটো জানে খালি অহা নাই ন? তিনিটা ট্ৰেইনটো যেতিয়া পাৰ হৈ আছিলে তেতিয়া সিহঁতৰ ল'ৰাটোক যে দুটা মানুহৰ লগত যোৱা চালোঁ আৰু ইমানটো চালোঁ। তাৰপাছত মানে মই ইমান হৰবৰিত আছিলোঁ যে মোৰো ল'ৰা সেই দোকানত টিভি চাই আছিলে। টিভি চোৱাৰ সময়ত ট্ৰেইনটো আহি আছিলে। মই ক'লোঁ মোৰ ডাঙৰ ল'ৰাক যা নিজৰ ভাইটিক চাক। তো সিও ইয়াৰ পৰা মাতি আছে মোৰ ল'ৰা ডাঙৰটো যে ভাইটি আহা বুলি। তেতিয়া মই ক'লোঁ কি নাই মই নিজেই চাওঁ গৈ কিনে। তেতিয়া খৰি শুকা দিছিলোঁ, সেই খৰিটো উঠাবৰ কাৰণে মই খৰিটোও উঠালোঁ, ট্ৰেইনটোও পাৰ হ'ল। তেতিয়া মই চালোঁ সেই দুটা মানুহৰ লগত সেই ল'ৰাজনী গৈ আছিলে। সি নিজেই গৈছে, তাক হাততো ধৰা নাই, কোনো জোৰ জবস্তি কৰা নাই। সি হাঁহি হাঁহি গৈ আছে আৰু আগফালেও মানুহকেইটা বহি আছিলে। সিহঁতি চিনি পায় নাপায় সেইটো মইতো নাজানো। মই কিন্তু চিনি পাওঁ, মোৰ ল'ৰা একেটা স্কুলত পঢ়ে, সেইটো কাৰণে মই ভালকৈ চিনি পাওঁ ল'ৰাটোক। মানুহকেইজন কেনেকুৱা আছিলে? মানুহ এজনী চাপৰকে আছিলে, এটা ওখকে আছিলে। কিহত লৈ গৈছিলে? খোজকৰাই লৈ গৈছিলে। ওর মা বাবা আমি भी বাচ্চাটা भी গিয়েছিল। তার পিছনে আমি আসে গেলে ঘরে, বাচ্চাটা রাস্তায় খেলতেছিল, वहाँ से বাচ্চা একজনকে উঠাইল, ওটা নাই দেখলি আমি, অতটাই দেখলি আর নাই দেখেছি। সঙ্গে ওই টাইমে বাচ্চা ভাই থাকলো মানে তোদের সঙ্গে? হ্যাঁ, ঘর से আর রাস্তায় গেলে খেলতে। हाँ, रास्ता से हाराई गेलो? रास्ता से घूरे ना उतना नहीं जानी। कितना टाइम के बात लगे? 4-3:30। तो कारो ऊपर सन्देह है नहीं? नहीं नहीं चिने पाइबे। हम कालके आई है यहाँ आलोही, हम बोलते भी नहीं पारे, काको चिने भी नहीं पाए, खाली अंदर सेपाली के जमाटा के चिने पाए, काको नहीं चिने पाए। हाँ, आज हमने एक सुन पाली जे हमदर यहाँ गाँव कर नामडांग गाँव कर जे एक बेटा छुआ हरा है माने। तो 3-4 बजे बोले एक दुईटा आदमी आए रहे, एक ऊँचा एक सापर के है, वो ले जा है बोले रेल लाइन से ले जा है, एकदम सुने पाली हम बहुत खुजार होले। हाँ, एक माइकी आदमी हमें देख रहे है, बोले जे ये से दुईटा आदमी छुआटा के खेल के ले गए, माने ले गए जे एक ऊँचा रहे एक नीचा रहे, आदमीटा के ले गए। तो तार माँ बाप से हमने खबर पाली, तार पीछे खोजार पुचार बहुत होले, हमने नहीं पाली जे आगे भी एरकम हो रहे। तो आगे भी एक छुआ एरकम हेराए, ओटा भी हमने न्याय नहीं पाली। ओटा এখন এটা भी हेराए, ओटा भी न्याय पाबो कि नहीं? हमारे आदिवासी के छुआ सब एरकम हराते है। तो हमार तो लास्ट में एक हुंदे है जे विजय तपना बोल के एक वो भी आगे एक छुआटा के एरकम एक बिक्री कर रहे और एक एरकम हेराए जाए। हमने थाना में आगे भी दे रही, ओटा भी न्याय नहीं पाही। এখন भी एटा भी की हुई যে हमने के न्याय पाए लगे हमारे आदिवासी के एरकम छुआटा एरकम होते। पुलिस सब भी आए रहें, आगे भी एक केस दिवाला है, ओटा के भी न्याय नहीं पाई। এটা भी এখন কি এরকম হতে রয়ে তো নাই হয়। আর জলদি के जल्दी हमारे के न्याय पाए लगी।